మామ నాకు చాలా చాలా బాధ అనిపించింది మామ. ఏమైందంటే లైక్ 3:30కి అనమాట నేను ఒక యూట్యూబర్ లైవ్ అయితే చూస్తున్నాను. తన ఛానల్ పేరు వచ్చేసరికి సుందర్రావు గేమింగ్ అనమాట. సో తన టీమ్ కోడ్ తన వాయిస్ చూడడానికి చాలా ఏదో కొంచెం తేడా ఉంది. వెళ్ళి టీమ్ కోడ్ వెళ్ళి జాయిన్ అయ్యాను. ఏంటి బ్రో నీ వాయిస్ అలా ఉంది అని వెళ్ళి అడిగితే కొంచెం నేను హెల్త్ ఇష్యూస్ లైక్ వాయిస్ ఏమంత అట్లా అయిందంటే అప్పుడు ఎప్పుడు నేను హ్యాండిక్రాఫ్ట్ అని నాకు అసలు బుర్ర పాడు వేసి అసలు నేను నమ్మలేదు. వీడియో కాల్ చేశాను, ఇన్స్టాగ్రామ్ లో చూపిస్తున్నాను. అనమాట తర్వాత నమ్మాను చేసాడు. నా కళ్ళలో నేను నీరు వచ్చింది. కనీసం తనకి ఫాదర్ లేదంట. సో కష్టంగా ఉందంట. కనీసం ఇంత జరిగిన తర్వాత కూడా కొంచెమైనా సపోర్ట్ చేద్దాం ఓకేనా. తన ఛానల్ నేను పెడుతున్నాను చూడండి. నీకే లేదని సపోర్ట్ అని మీరు చెప్పొచ్చు, కానీ నాకున్న కొంచెం సపోర్ట్ తనకి ఇష్టం అర్థం చేసుకుంటాను అనుకున్నా.